코골이 완치의 기준은 소리 소실과 무호흡 없음, 산소 포화도 정상, 주간 증상 없음입니다. 4주에서 24주에 걸쳐 단계적으로 완치를 달성합니다. 단순 코골이는 한방 단독 완치율이 95% 이상, 경증 무호흡은 90%에 이릅니다. 다만 중증일수록 양한방 통합치료가 필요합니다. 완치의 5열쇠는 조기 발견과 정확한 진단, 체계적인 치료, 생활관리, 꾸준한 관리입니다. 코골이 치료의 절반은 가정에서 결정된다고 할 수 있습니다. 6개월 로드맵은 진단과 급성기, 체질 조정, 유지관리의 4단계로 이루어집니다. 8주마다 치료 효과를 꼼꼼히 평가하면 완치율이 한층 더 높아집니다. 완치 후에는 정기 진찰과 환절기 보약, 생활습관 유지로 재발을 막으세요. 평균적으로 4주면 강도가 절반, 24주면 완전 소실에 이릅니다. 완치 기준과 단계별 목표, 중증도별 예후, 6개월 로드맵, 그리고 재발 방지까지 살펴봤습니다. 꾸준히 관리하면 코골이는 충분히 완치할 수 있으니 포기하지 마세요.